ย้ายไปเลย เริ่มต้นเลย ครับผม สวัสดีครับพี่น้องครับ อยู่กับช่องหนุ่มเมืองชลคนรักเกษตรนะครับผม มื้อนี้มีภารกิจสิไปสูบหนองสาครับผม เดี๋ยวมาติดตามกันครับว่าสิได้ปลาน้อยปลาใหญ่ส่ำใดครับผม เตรียมอุปกรณ์กันอยู่ครับ นี่คือเครื่องยนต์ยันม่าร์ ความแรง 9 แรงครึ่ง 583 ซีซี ยันม่าร์ เอสพี รอบ 20 ปีแล้วครับนี่ บางมื้อมาโดนเนี่ย จักสิติดบ่ติด นี่น่าบ่ จวดครับพี่น้องครับ จวดครับ จวดแจ๋ว จวดครับ เครื่องนี้ 20 ปีนะครับ ก็ 25 ปีแล้วพ่อ คันนี้หวา 25 ปีผ่านไป ไปมุ่งหน้า มุ่งหน้า เบิ่งโชเฟอร์นะ เทคนิค อายุ 73 นะ 73 แจ๋วครับ สูบปลาครับ สูบปลานำกันครับพี่น้อง จั่งไว้มาติดตามกันครับผม ครับรถไปเลย ครับ ไปกันต่อครับ ลงเดินทางต่อครับ พ่อใหญ่เอาเครื่องลงไปละ เมือสาหัวทุ่งครับ คือสิได้ปลากันพอสมควรอยู่หรอกครับมื้อนี้ ไปเบิ่งกัน ครับ เบิ่งบรรยากาศทุ่งนาครับ ตอนนี้ก็ยังแห้งแล้งคือเก่านะครับ เพราะว่าฝนบ่ทันตกจักเทื่ออยู่ ลุงเพิ่นก็ปรับนาไว้ได้เรียบร้อยเบิดแล้ว รอแต่ฝนมา สิได้ไถหว่านกัน เดี๋ยวยังติดตามตอนฮอดสาปลาก่อนครับ ครับ นี่กำลังเอารถไถเข้าเทียบท่าครับ เพื่อที่สูบท่อพญานาคขึ้นจากน้ำ เนี่ย กำลังเทียบท่า หาวิธีเอาทางเข้าอยู่ เฮ็ดจั่งใดจั่งสิได้ น้ำจั่งสิขึ้น พี่โนบ่ ครับ ครับ เดินเครื่องนะครับ กำลังเลย กำลังตรงปลาอยู่ ขึ้นมาแล้วครับ ตรงปลาครับ ตอนนี้กินปลาน้อยก่อนครับ ก่อนจะเห็นปลาใหญ่ เบิ่งปลาน้อยก่อน เอาไปเศษเท บ่มีบ่ สูบเลยบ่ สูบเลยก็ได้ ตอนนี้เอาปลาน้อยครับ เป็นอยู่บ่ เป็นอยู่นะ พุ้นเอาไปใส่ฮ่มพุ้นให้อาเข้มเก็บ บิ่งกุ้งเต้นสนั่นอยู่ ครับ ตอนนี้ก็กำลังเก็บปลาน้อยก่อนครับ เก็บตัวน้อยไปหาตัวใหญ่ครับ มื้อเช้านี้ไปซื้อฝนนำแม่ใหญ่มัน เออ มันมาคราวเดียวแบบนี้ เออ มีถ้วยแก้วนำ บ่ได้ว่า มันคือคักๆ เลยหลานเอ้ย มึงหลงเอาไปไว้ไส แต่ว่า นี่ถ้วยแก้วเฮียงข้างเลย การเก็บปลาน้อย เลือกกุ้งเลือกซิว เฮาว่ามันลืม กุ้งมันมีปานใด ปล่อยไปเถอะ กุ้งยังตัวน้อยอยู่เนาะ กุ้งยังตัวน้อยอยู่ ลูกหลานกุ้งจ้ะ ลูกหลานกุ้ง แต่ก็ไงนะ สอบมันอยู่ ก็มาส่งเราได้ แต่เราจับได้หรอก ไปเลยว่า เอ้า แต่ว่าเพิ่นรักกันบ่ เนี่ย กูบ่ได้ว่าล่ะ กูว่ามึงลืมเอาไปเนาะ กูว่า เออ โอ้ย เบิ่งมันเต้นหน้าท่อครับ โหดอยู่ ยังถ่าเบิ่ง น้ำบ่หลาย น้ำบ่หลาย ปลาสิหลายบ่ ถ่าเบิ่งตอนจบ ขอบคุณครับ พระเอกของเรื่องพุ้น มันขึ้นม่วนๆ อยู่พุ้น อยู่ไฮ่อยู่นาครับ อยู่ท่งอยู่ท่า หากินปูกินปลาไปนี่ล่ะ หากินนำปลาข่อนครับ หากินปลาข่อน เด้อ ทางเชียงใหม่เอ้ย กินก่อนนี่ล่ะ กินปลาก่อนเชียงใหม่ล่ะ ปีหน้าเชียงใหม่จึงมากิน ครับพี่น้อง ไผ ขอบคุณสำหรับพ่อแม่พี่น้องที่เข้ามาเบิ่ง เข้ามาชม ช่องหนุ่มเมืองชล คนรักเกษตร ออกมาหากินปูกินปลา อยู่ท่งอยู่ท่าครับ อยู่ไฮ่อยู่นานี่ละ บ่ได้ไปไสดอก หากินปูกินปลาอยู่นี่ละ พู้น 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 พระเอกในเรื่องมันขึ้นอยู่พู้น เอาเบิ่ง สิมีพระเอกจักโต พู้น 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 ตัวหนึ่ง เดี๋ยวจั่งถ่าเบิ่งตอนน้ำลดครับ นี่ครับพี่น้อง น้ำบกแล้ว ขึ้นมาแล้ว โอ้ย แดดหลาย บ่ได้ถ่าย แบตฮ้อน แบตโทรศัพท์ฮ้อนหลาย เซาถ่าย ขึ้นมาแล้วครับ นี่ น้ำน้อยๆ น้ำ เขาเอิ้นว่ากินปลาข่อน บ่ได้สร้างภาพเด้อครับ บ่ได้สร้างภาพเด้อครับ นี่ น้ำบ่สมปลา ใส่ได้ ใส่ได้ โอ้ โอเค ผ่าน ผ่าน กินผ่าน ครับ เดี๋ยวจะไปเบิ่งตอน เจ้าคอยฝ่า ครับ เก็บแล้ว โอ้ย เบิดเลยครับ หิวข้าวแฮงมื้อหั่น เพิ่นว่า ได้เฮ็ดได้ก็กิน กินเบิดเด้อ อิ่มเลยล่ะ อร่อยคุณนะ นี่จะว่าข้อยเอาไปอยู่ บ่อยากว่า นี่ล่ะ ขั้นตอนสุดท้ายครับ ครับ เรื่องผู้ว่า เบิ่งแล้วก็อย่าลืมกดติดตามด้วยครับเด้อ หนุ่มเมืองชล คนรักเกษตร ครับ ย่างให้หลาน ฮะ อย่าลืมช่องหนุ่มเมืองชล คนรักเกษตรเด้อครับเด้อ เบิ่งได้ก็กดไลค์ กดแชร์ กดติดตามให้นำแหน่ พี่ยังครับแม่ ครับ สวัสดีครับ กลับบ้านแล้วบ้านนี้ ค่ำแล้ว